ลุงดมเล่าเรื่องผีครับ สมัยก่อนบ้านคนอีสานแท้ๆ นี่บ่แม่นบ้านปูน แต่เป็นบ้านไม้ชั้นเดียว เป็นบ้านไม้แบบยกสูง ใต้ถุนบ้านโล่งๆ เอาไว้ผูกงัวผูกควาย แล้วก็เก็บฟืนเก็บแค การจะขึ้นบ้านแต่ละครั้งต้องพึ่งพาสิ่งเดียวก็คือบันไดไม้ บางบ้านก็มีแบบสามขั้น ห้าขั้น แปดขั้น แล้วแต่ฐานะ ประมาณนั้นแหละครับ บ้านใดที่ฐานะดี บ้านก็อาจสิยกสูงขึ้นจักหน่อย แล้วแต่ฐานะของเจ้าของบ้าน แต่ผู้ใดหารู้ บ้าน บันได มีความเกี่ยวข้องกันแบบใดครับ ในบันไดบ้านธรรมดาธรรมดานั่นล่ะ มักสิมีขั้นหนึ่งที่บ่มีผู้ใดกล้าข้าม หรือว่าเป็นบันไดที่ขั้นสุดท้ายที่คนย้านกัน ไทบ้านเอิ้นมันว่าบันไดขั้นสุดท้ายครับ หมู่บ้านแห่งหนึ่งของภาคอีสาน หมู่บ้านนั้นเงียบสงบ ผู้คนก็บ่หลายปานใดสมัยนั้นครับ มื้อหนึ่งได้เกิดเหตุที่บ่มีผู้ใดอยากให้มันเกิด มีคนอยู่ในหมู่บ้านนั่นล่ะ ตาย ตายบ่แม่นตายธรรมดาครับ แต่เป็นตายโหง แบบที่ตายแบบบ่ทันได้ตั้งโต บ่มีผู้ใดกล้าเว้าถึงรายละเอียดว่าคนตายนี่ตายเพราะหยัง ตายดีหรือตายบ่ดี ตามความเชื่อสมัยก่อนครับ ศพที่ยังบ่ได้เอาไปเผานี่ เจ้าภาพต้องตั้งศพไว้บนบ้าน เทิงบ้านเทิงเฮือน บ้านนั้นสมัยนั้นเป็นบ้านไม้ ก็ต้องตั้งศพไว้บนบ้าน ได้นิมนต์พระมาสวดอภิธรรมในแต่ละคืน ให้ญาติพี่น้องเพื่อนบ้านมาฟังสวดอภิธรรมในเวลานั้นครับ พอตกค่ำมา แสงตะเกียงเจ้าพายุ สมัยก่อนนี่ตะเกียงเจ้าพายุสินิยมใช้กันในงานพิธีต่างๆ ตะเกียงพายุส่องแสงสลัวๆ เสียงพระสวดดังคลอไปกับเสียงจิ้งหรีดฮ้อง ในตอนยามค่ำคืนมื้อสวดอภิธรรมครับ พอตกค่ำมา แสงตะเกียงเจ้าพายุส่องสลัวๆ เสียงพระสวดคลอไป เวลานั้น แขกที่มาร่วมในงาน ถอดรองเท้ารายเรียงกันอยู่ใต้ถุนบ้าน อยู่ตรงบันไดบ้านนั่นแหละ ค่อยๆ ก้าวขึ้นไปทีละขั้น ละขั้น ละขั้น เป็นบันไดไม้เก่าๆ ครับ คืนแรกผ่านไปโดยดี บ่มีหยังผิดปกติให้สังเกตได้ พอคืนที่สอง เริ่มมีคนกระซิบกันเบาๆ ว่า มึงเห็นบ่ สู สูเห็นบ่ ใต้เฮือน ใต้ถุนบ้านน่ะแหม คือจั่งมีเงาดำๆ เงาอีหยังล่ะสู สูเห็นบ่ พากันซุบซิบกัน เว้ากันครับ บางคนบอกว่าเห็นเป็นเงาของคนนั่งงอเข่าอยู่ใต้ถุนบ้าน บางคนก็บอกว่า คือจั่งคนยืนพิงเสาอยู่นี่ละ กูเห็นเงาดำๆ แหมสู สูเห็นคือกูบ่ แต่พอส่องไฟไปเบิ่ง บ่มีหยังใต้ถุนบ้าน ทุกคนคิดว่าคงสิตาฝาดละมั้งพวกเจ้าอะ คนที่เห็นเหตุการณ์เว้าแบบนี้ครับ จนคืนที่สาม เรื่องที่บ่มีผู้ใดอยากให้มันเกิด หรือว่าเรื่องที่เหลือเชื่อเกิดขึ้น มันเริ่มขึ้นอยู่ในคืนที่สามนี่แหละครับ ชายวัยกลางคนกำลังสิขึ้นบันไดบ้าน ไปฟังพระสวดอยู่ในคืนนั้น คืนที่สามครับ เขาก้าวขึ้นบันได ค่อยๆ ก้าวขึ้นไปทีละขั้นละขั้น ขั้นที่หนึ่ง ขั้นที่สอง ขั้นที่สาม พอขาเขาเหยียบขั้นสุดท้ายเท่านั้นแหละครับ จู่ๆ เสียงดังวับมาที่ขาเขา เหมือนกับว่ามีมือคนเย็นเฉียบมาจับที่น่องที่ขาเขานั่นแหละ ดึงเอาไว้อย่างแน่น เขาตกใจ เขาฮ้องลั่นเลย โอ้ โอ้ย ขากระตุก หัวใจแทบหยุดเต้นตอนนั้นครับ แต่พอเขาหันไปเบิ่ง บ่มีผู้ใด เอ้า อิหยังล่ะ เกิดอิหยังขึ้น เขาเว้าแบบนี้ครับ บันไดกลับว่างเปล่า ใต้ถุนบ้านเงียบสนิท บ่มีอิหยังเกิดขึ้น ทุกคนคิดว่าเขาคงสิตกใจเองนั่นล่ะ แต่คืนนั้นเอง บ่ได้มีผู้ใดเห็นเพียงคนเดียว เจอกันหลายคน พ้อกันหลายคนครับ เกิดอิหยังขึ้นล่ะครับ บางคนก้าวขึ้นบันไดบ่ได้ เหมือนกับว่าเขาเนี่ย ขาโดนล็อก ขาเขาเนี่ยโดนล็อก ขยับบ่ได้ เป็นแบบนั้น ขึ้นบันไดบ่ได้ เอ๊ะ มันเกิดอิหยังขึ้น บางคนบอกว่า ได้ยินเสียงหายใจอยู่ตรงบันได บันไดบ้าน ทางขึ้นบ้านนั่นละ บางคนถึงกับล้มทั้งยืน เพราะรู้สึกว่าคือจั่งมีมือผู้ใดเนี่ยมาจับขาไว้ มาดึงขาไว้ คนอยู่ใต้ถุนบ้าน สู สูไปเบิ่งให้กูแหน่ คนทุกคนล้วนแล้วแต่เจอเหตุการณ์บันไดขึ้นบันไดนี่แหละขั้นสุดท้ายคือกัน คนเฒ่าคนแก่เริ่มสิเหลียวเบิ่ง เริ่มเว้ากัน บันไดขั้นสุดท้ายนั่น อย่าไปเหยียบ อย่าไปหยุดหม่องบันไดขั้นสุดท้าย กระโดดข้ามเลยสู เว้าแบบนั้นครับ ตั้งแต่นั้นเป็นต้นมา ผู้ใดสิขึ้นบ้านหลังนี้ บ้านงานศพนี่ พอถึงขั้นสุดท้าย ทุกคนต้องกระโดดข้ามทันที อันนี้ก็เป็นเรื่องเล่าที่ผู้เฒ่าผู้แก่เมื่อสมัยก่อนเพิ่นเล่าให้ฟังแบบนี้ครับ พอถึงวันเผาครับ ทุกคนโล่งใจ คิดว่าเรื่องราวคงสิจบโดยดี แต่บ่จบครับ กลางคืนมื้อนั้น คนหนุ่มในหมู่บ้านนี่แหละ ที่ชอบแอบมาหาสาว มาคุยสาว สมัยก่อนนี่จีบสาวต้องไปจีบตามบ้านนะครับ บ่ได้จีบกันทางโทรศัพท์คือสมัยทุกมื้อนี้ ต้องเดินผ่านบ้านหลังนั้น เสียงฝีเท้าบนบันไดบ้าน เสียงไม้ย่างบนบันไดบ้านดังเอียดอาดเอียดอาด เวลานั้นครับ บางคนรู้สึกว่าเหมือนมีมือมาจับข้อเท้า ทั้งที่ศพเผาไปแล้ว เกิดเหตุการณ์แบบนี้แหละครับ กับคนหนุ่มในหมู่บ้าน บางคนถึงกับแล่นหนี บ่กล้าหันหลังกลับไปมองบ้านหลังนั้นอีก บ่โดนบ่นาน คนทั้งหมู่บ้านก็ลือกันว่า ผีมันดุ ผีตายโหงมันดุสู ผีตายโหง มันยังวนเวียน วิญญาณมันอยู่ วนเวียนอยู่บ้านหลังนั้น บ่ทันได้ไปเกิด เกิดเรื่องแบบนี้ได้จั่งใดครับ หลังจากที่เกิดเรื่องแบบนั้น บ้านไม้หลายหลัง เริ่มทำสิ่งเดียวคือ โดยที่บ่ได้นัดหมายกัน เปลี่ยนแปลงรูปแบบบ้าน โดยที่บ่ยืนอยู่ด้านบนบันไดบ้าน เวลาเหยียบขั้นสุดท้าย ต้องก้าวช้าๆ บ่ก้าวเร็ว บางคนก็ถึงกับกระโดดข้ามไปเลย บางบ้านถึงกับแยกบันไดบ้านออกเป็นคนละชิ้นละชิ้นจากตัวบ้าน เป็นเรื่องที่แบบเป็นตาย้านว่าบันไดขั้นสุดท้ายนี่มันเกิดขึ้นแบบนี้ได้จั่งใด เพราะว่าเป็นความเชื่อ บันไดขั้นสุดท้าย คือจุดรอยต่อระหว่างโลกคนเป็นกับโลกของคนตายนั่นเอง จนถึงทุกมื้อนี้ บ้านหลังนั้นยังอยู่ บันไดก็ยังเป็นบันไดไม้เดิมๆ คือเก่า บ่มีผู้ใดรู้ว่าสิ่งที่จับขาคนนั้นคือวิญญาณของคนตายบ่ หรือว่าเป็นวิญญาณอิหยัง หรือว่าเป็นสิ่งที่คนเหลียวบ่เห็น รู้แต่ว่าถ้าคืนใดต้องขึ้นบ้านบันไดไม้ โดยเฉพาะบ้านที่เคยตั้งศพไว้ อย่าได้ลังเลใจ ให้ฟ้าวขึ้น ฟ้าวก้าวขึ้นโดยเร็ว ตรงบันไดขั้นสุดท้าย เพราะบางทีมันอาจบ่ได้อยากให้คุณขึ้นบ้านหลังนั้นไปด้านบนก็ได้ครับ เรื่องนี้เป็นเรื่องเล่าจากความเชื่อของไทบ้านอีสานเมื่อสมัยก่อนครับ โปรดใช้วิจารณญาณในการรับฟัง แต่ถ้าหากมื้อใดขึ้นบันไดเป็นบันไดไม้ บ้านหลังนั้นในตอนกลางคืน ให้ระวังสักนิด เพราะสิ่งที่อยู่ใต้บันไดอาจสิยืนรอคุณอยู่บันไดขั้นสุดท้าย ฝากทุกท่านปักคอมเมนต์ใต้วิดีโอคลิปนี้ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ